이모티콘 보내실 이 가족분들이 눈에 선하네요. 이번 계기로 또 이제 앞으로 이번에 5초 막 이 정도 됐어요. 예. 잠깐만 닉님 괜찮아요? 누가 꼬집었어요? 아니죠. 누가 콧구멍 팍 찌른 거 아니죠? 네, 제 뮤직비디오 장면에서 부산이 나옵니다. 여기까지만 말할래. 난 더 말하고 싶지 않아. 우진 씨 어때요? What the hell? 우진 씨. 네. 지금 몇 번 하셨죠? 몇 번 했나? 어서 죽을 뻔. 그럼 95점으로 갈까요? 못하겠어.